বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461। অ বাজান, এহন ওয়াইজ মানে আওয়াজ। হউ হউ, মৌ মৌ, ইনর নাম ওয়াইজ। আসলে ওয়াজ হয় যে উগ্গা কোরআন শরীফর আয়াত বা উগ্গা হাদিস শরীফ হই, ইবারে বিষয় বানাই, যেন আঁর মৌলানা সাবে উগ্গা আয়াতরে বিষয় বানাই, সুন্দর গরি স্বল্প সময়ে অনরারে খুব এক্কান আল্লাহর ওলির প্রশংসা গইজ্জো, আঁই নিজে খুশি অইলাম। আসলে এগিনরে হয় দে ওয়াজ। এহন ওয়াইজর মূল্য নাই, আওয়াজর মূল্য বেশি। আওয়াজ গরিন্যা মুলই 1 লাখ, ওয়াইজ গরিন্যা মুলই হনো দর দামও নাই। তই আখেরি জমানা আইস্যে। এই জমানার মইধ্যে অনরাত্তে আঁরাত্তে ইমান রক্ষা গইত্তে এত বেশি হষ্ট অইবো দে, উগ্গা জ্বলন্ত আগুনর কয়লা আতর তালুর উঅর রাখতে যেডিল্লা হষ্ট অইবো, ইয়াত্তুন বেশি হষ্ট অইবো যে এই জমানাত, এই ফসাদর জমানাত, এই ইমান চুরলর জমানাত, ইমানরে টিকাই রাইখতে এত বেশি হষ্ট অইবো দে, জ্বলন্ত আগুনর কয়লা আতর তালুর রাখতে যেডিল্লা অইতো ন হষ্ট, ইয়াত্তুন বেশি হষ্ট অইবো। বড় গরি হও, সুবহানাল্লাহ। তে এক্কান জিনিস খেয়াল গরন, মওতর ডর আইস্যে দে কাত্তে জানন নি? যারার বল ফরি গিয়ে গই, এই সাম্মদি বইস্যে দে বুড়া মানুষ, তারার বল ফরি গিয়ে গই। যারা হাইয়েরে শান্তি ন ফার, ঘুম যাইয়েরে শান্তি ন ফার, চলাফেরা গরি শান্তি ন ফার, উইট্টে আল্লাহ, বইস্তে আল্লাহ হর, ইতারাত্তে মওতর ডর আইগি। হতা গম গরি খেয়াল গইজ্জো। এই যে এইভাবে মুরব্বি অল আঁরার বেগ্গুন গেইয়ে গই, আঁরারে ফেলাই, আঁরার মুরব্বি অল উগ্গুয়াও নাই। হিসাব গরি চঅর গই, অনর বাপ, অনর দাদা, আঁর বাপ, আঁর দাদা নাই, আঁরারে ফেলাইয়েরে গেইয়ে গই। আঁরাত্তে যন ফরিবো না ন ফরিবো? তে যন ফইল্লে যাইবাল্লা সম্পদ জোগাড় গরন ফরিবো। হাইল্লা দুইল্লা যাইলে হাম অইতো ন। তে সম্পদ ইয়ান কি? হদে ইয়ান অইয়্যে দে একমাত্র দৌলতে ইমান। ইয়ান অইয়্যে দে ইমান। ইমান্নান লইয়েরে যন ফরিবো দে, আর কিছু নিত ফাইত্তাম ন। জাগা, জবিন, ধন, দৌলত, মার্কেট, বাল বাইচ্চা, ইন হনো কিছু আঁরা নিত ফাইজ্জাম না। নিত ফাইজ্জাম দে কি? ইমান। এই ইমান্নান চুরি গরিবাল্লা হাজার ডইল্লা চোর বাইর অইয়্যে। বেগ্গুন আঁরার বন্ধু সাজি আইয়্যে দে। টেক্কা মাথাত দি, দাড়ি রাখি, টুপি রাখি, ঢিলা কুলুপ গরি, আনা বন্ধু সাজি আইয়্যে বেগ্গুন। এই এতাল্লাই এইসব ইমান চোরালরে চিহ্নিত গরি ন ফাইল্লে, অনে ইমান রক্ষা গইত্তে বউত কষ্ট অইবো। আঁই অনরে যুদি এহন 2 লাখ টিঁয়া দিই, অনে এই টিঁয়া চট্টগ্রাম শহরত অমুক জাগাত ফোঁছাইবেন। অনত্তে টিঁয়া ইন লঅনর ফরত্তি চোখ খুলি গেইয়্যে, হান খুলি গেইয়্যে। মনে মনে এক্কান ডর অইয়্যে, আঁই এই টিঁয়া যথাসময়ে ঠিকভাবে সহি সালামতে ফোঁছাইত ফাইজ্জুম কিনা, মনে মনে এক্কান ডর অইয়্যে না ন অইয়্যে? তো চাইরোদি চোখ-হান খোলা। হাইজ্যাকারে ফার নি হনো, গুন্ডায় ফার নি হনো, সদর ফদর ফার নি হনো, পকেটমারি ফার নি হনো, অনত্তে হুঁশিয়ার থান ফরিবো। তে দুনিয়ার সামান্য দৌলত ইন রক্ষা গরিবাল্লা যুদি অনে এত হুঁশিয়ার থঅ, দোনো জাহানর দৌলত ইমান্নান রক্ষা গরিবাল্লা অনত্তে ইয়াত্তুন বেশি হুঁশিয়ার অন ফরিবো না? তেতাল্লাই আঁরার বুড়া বুড়ি অলে মনে গরে দে, ইমান মানে নমাজ, ইমান মানে রোজা, ইমান মানে হজ, ইমান মানে যাকাত। ইন তো ইমানদারর আমল, ইমান ন। ইয়ান অইলদে ইমানদারর আমল। ইয়ান ইমান ন, ইমান স্পেশাল। ইয়ান বেগ্গুনর আগদি। ইমান ইয়ান বেগ্গুনর আগদি। কিয়া? ইমান থাকিলে আমল কবুল অইবো। ইমান থাকিলে আমল কি অইবো? আর ইমান ন থাকিলে আমল। এ কথাল্লাই ইমান ইয়ান কি? ইয়ানর ফরিচয় দিবাল্লাই কোরআন শরীফত্তুন উগ্গা আয়াত ফইজ্জি। ইমান হারে হয়? ইমান হারে হয়? ইয়ানর ফরিচয় দেদ্দে কোরআন শরীফত। ومن الناس من يقول آمنا بالله। হদুগুন মানুষ আল্লার হাছে ফরিয়াদ গরেদ্দে, আল্লাহ, আঁরা অনর উঅরে ইমান আন্নি। তই وباليوم الآخر, আঁরা আখেরাতর উঅরে ইমান আন্নি। তো আল্লাহ হদ্দে, وما هم بمؤمنين। তারা কেউ ইমানদার ন, বেক্কুন বেইমান, বেক্কুন বেইমান। তারা আশ্চর্য অই গিয়ে, কি রে? আল্লার উঅরে ইমান আনিলাম, আখেরাতর উঅরে ইমান আনিলাম, তবে আঁরারে বেইমান হর? তইলে আল্লার জবানে হদ্দে তোরা বেইমান। তইলে বুঝা দে তারার ইমান আননি শুদ্ধ ন অয়। তারার ইমান আননি কি ন অয়? তহন বিচারি চাইলে শুদ্ধ ন অইল কিয়া? হদ্দে তারা আল্লারেও বান ন দে, আখেরাতরেও বান ন দে। মাঝদি গরি তারা বাদ দিয়ে দে রসুলরে। তারা বাদ দিয়ে দে হারে? রসুলরে। তইলে নবীরে বাদ দিলে ইমান অইতো ন। নবীরে বাদ দিলে ইমান অইতো ন। আইচ্ছা, আজানত্তুন আঁর নবীরে বাদ দিলে আজান অইবো না? কলমাত্তুন আঁর নবীরে বাদ দিলে কলমা অইবো না? তইলে এবেলা লা ইলাহা ইল্লাল্লাহ, তার মানে অইন্য হনো খোদা নাই, একমাত্র আল্লাহ। হনো মাবুদ নাই, একমাত্র আল্লাহ। এ কথা যদি 1 কোটি বার হঅ, ইমানদার অইতে ফাইত্তা ন। অনত্তে হঅন ফরিবো দে লা ইলাহা ইল্লাল্লাহ, এর ফরে হঅন ফরিবো দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদ্দে এবেলা ইমানদার অই গিয়ে। এলা কি অই গিয়ে? ইমানদার অই গিয়ে। তইলে কলমা ফরি ফেলাইলে ইমানদার ন। ফুরাফুরি ইমানদার ন। ইমানরে তিন ভাগে ভাগ গইজ্জে। এক ভাগ অইয়ে দে ইকরারু বিল লিসান, আরেক ভাগ অইয়ে দে তসদিক বিল জানান, আরেক ভাগ অইয়ে দে আমলে বিল আরকান। এই তিন্নানরে হয় দে ইমান। তে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ফরি ফেলাইলে, হদ্দে অনে এক ভাগ আগ্গুয়া গেইয়ুন। ইকরার বিল লিসান। অনে জবানে স্বীকৃতি দিলেন দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা আল্লার প্রেরিত রসুল। অনে ইয়ান স্বীকৃতি দিলেন। হতা খেয়াল গইজ্জুন? হদ্দে আইজো অনে ইমানদার ন। যদি তো কলমা ফরি ইমানদার অইতো, তইলে এই দেশত বউত হিন্দু অলর সংগ্রামর ফরে কলমা ফরি ফরি মাইজ্জিল। ইন কি ইমানদার অই গিয়ে না? আচ্ছা, বউত দুশমনে রসুল কলমা ফরে আবার নবীরে গাইল দে। এতাল্লা কি তারা ইমানদার অই গিয়ে না? এতাল্লা হদ্দে কলমা ফরিলে ইমানদার অইতে ফাইত্তা ন। ইমানর তিন ভাগর এক ভাগ আগ্গুয়া যাইবেন দে। খেয়াল গইজ্জুন? 2 নম্বর কি? 2 নম্বর অইয়ে দে তসদিক বিল জানান। ইয়ান হডিল্যা, হদ্দে ইয়ান অইয়ে দে আল্লার মাহবুব রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় পৃথিবীর জমিনত ফাঠাইবার সমত যেতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে, যেতিক্কিন মুজেজা দিয়ে, ইন বেগ্গিনরে অনে বিশ্বাস গরন। হডিল্যা? মুজেজা বিশ্বাস গরন। নবী এলমে গায়েব জানে দে ইয়ান বিশ্বাস গরন। নবী নূর দে ইয়ান বিশ্বাস গরন। নবী বেহেস্ত দোজখ দেইক্যে দে ইয়ান বিশ্বাস গরন। নবী হোয়ালর চোগে খোদা চাই আইস্যে দে ইয়ান বিশ্বাস গরনর নাম তসদিক বিল জানান। সুবহানাল্লাহ। হদ্দে কলমা ফরন আর নবীরে বিশ্বাস গরন। এই দুনুয়ান ফা গেলে ইমানদার। হনে, এই দুনুয়ান ফা গেলে কি? বড় গরি হন, সুবহানাল্লাহ। এই দুনুয়ান ফা গেলে ইমানদার। হদে ইমানদার অইয়্যে দে, আইজো মোমেনে কামেল অই ন ফারো। আইজো দুই ভাগ, তিন ভাগর দুই ভাগ ফাগেই দে। আর এক্কান কি, এলা মোমেনে কামেল অইবাল্লাই অনত্তে আমলর দরকার আছে। আমল কি? আজান দিলে নামাজ ফরো। আজান দিলে, চান উলিলে রোজা রাখো। টিয়া ফইসা তাইলে হজ গরো। আরো বেশ গরি থাকিলে ফত্যেক বছর জকাত দিবার মতো মালেকে নেসাব অইলে অনে জকাত দিয়ো। মূল্যবান কথা, অন্তরত জাগা দিবেন। যে যে স্থানত থাইবেন থাকন, কে বিদেশত থাকন, কে এই দেশত থাকন, কে ব্যবসাত থাকন, কে কৃষি খামারত থাকন, মূল্যবান কথানর জাগা দিবেন দে। অর্থাৎ এই কলমা ফরন আর কলমারে বিশ্বাস গরিলে ইমানদার অই যাইবো। এলা ইমানদার অইয়্যুন দে চার 16 আনা ন অইবো কিয়া? হদে অনত্তে আজান দিলে নামাজ ফরন ফরিবো, রোজা রাখন ফরিবো, হজ গরন ফরিবো, জকাত দন ফরিবো, ক্ষমতা থাকিলে আর কি। এইন বিয়াগ্গিন যেত্তে ফাগেইয়্যে, ইমান এবং আমল দুনুয়ান ফাগেলে অনর নাম অইয়্যে দে মোমেনে কামেল। এবেলা অনরা হইবো দে কি মোমেনে কামেল, উবা ডঁর গরি হঅ না মোমেনে। এই, অনে মোমেনে কামেল। আচ্ছা, আর উগ্গা মানুষত্তে ইমান আছে, কলমা ফইজ্জে এবং কলমারে বিশ্বাস গইজ্জে নবীরে। কিন্তু ইবাত্তে আমল নাই, নামাজ নাই, রোজা নাই, হজ নাই, জকাত নাই, তসবিহ তাহলিল কিছু নাই। ইবারে কি হইবো? হদে ইবারে হদে মোমেনে ফাসেক। ও ইচ্ছা গরি নামাজ তরক গইল্লে ইবারে কি হদে? মোমেনে। এই রোজা ন রাখিলে ইবা মোমেনে ফাসেক। রোজা ন রাখিলে কাফের অইতো ন। ইনকার গইল্লে কাফের অইবো। রোজা ন রাখিলে কাফের অইতো ন। হজ ন গইল্লে কাফের অইতো ন। জকাত ন দিলে কাফের অইতো ন। নামাজ ন ফইল্লে কাফের অইতো ন। মোমেনে ফাসেক। মোমেনে ফাসেক। ইন গম গরি খেয়াল গইজ্জো। আমল। তইলে মোমেনে ফাসেক, যিবা আমল ন গরে, তারফরেও মোমেন। আর উগ্গা আমল গরে, ইমানও আছে, ইবারে হদে মোমেনে কামেল। দুইয়ান, দুয়া মোমেন ফাই। আচ্ছা, আর উগ্গাত্তে আমল আছে, আমলে ভরা। আমল বেশি। নামাজ, রোজা, হজ, জকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা, ফৌরি। বুঝছন না? ইবাত্তে আমলর হনো অভাব নাই। কিন্তু অনে দেইখতে গেলে কিন্তু ইবা বড় বুজুর্গ। অনে দেইখতে গেলে কিন্তু বড় আলেম। আঁই হইদ্দে ইতে বড় যারগুয়া, ইতে বেঈমান। হঠাৎ গরি অনে গোস্সা অই গিয়্যে আল্লাহ। আঁরা বেগ্গুন গোস্সা অই গিয়্যি। হুজুর, ইবা ফাঁচ ওয়াক্ত নামাজ জামাতে ফরে। রোজা রাখে, হজ গরে, জকাত দে। ইবারে অনে বেঈমান কেনে হইলেন? কি দিয়ে হইলেন? অনত্তে কি আছে? কি দিয়েরে হইলেন? আচ্ছা, এন্দুইয়া নামাজ ফইল্লে অইবো না? রোজা রাখিলে? অইছে না মাতে? এন্দুইয়া রোজা রাখিলে? জকাত দিলে? কিচ্ছু অইতো ন। অয় না? কিল্লাই? ইমান নাই দে। আর নইলে জকাতও ঠিক আছে, রোজাও ঠিক আছে, নামাজও ঠিক আছে। এন্দুইয়াত্তে কি নাই দে? ইমান। তা আর উগ্গা মুসলমান দাবি গরেদ্দে, টুপি আছে, জুব্বা আছে, আবা আছে, কাবা আছে। ইতাত্তে ইমান নাই দে ইয়ান তনে হই ন ফারো। কেনে? ইতা যদি হদ্দে অয়, রসুল ইবা এলমে গায়েব ন জানে। আঁরা রসুলর গায়েব বিশ্বাস ন গরি। ইতা নবীরে বিশ্বাস গইজ্জে না? তো বিশ্বাস ন গইল্লে ইমান আছে না? আচ্ছা, আঁই হইদ্দে রসুল সশরীরে মেরাজ শরীফ গেইয়্যে। অনে হইতে কিন্তু অসম্ভব। ঘুমুত গেইয়্যে দে ঘুমুত, স্বপ্নত। তে অনত্তে ইমান আছে না? আঁই হইদ্দে রসুল ইবা কবরে কবরে যায়। অনে হইতে কিন্তু ন যায়। ফটো যায় দে ফটো। অনত্তে ইমান আছে না? তই অনর নমাজ, অনর রোজা, অনর হজ, অনর জকাত, অনর দাড়ি টুপি দি কি ইজ্জত যায় হঅ তো? এতল্লাই হইদ্দে, বউত ইমান চুর অল আইয়্যে দে, বন্ধু সাজিয়েরে আঁরার ইমান নিবার লাগি। এইয়ান তো, ইন হইলে বউত জন গোস্সা অই যাইবো। হতো না? আঁর বেয়ারি গুষ্টি। না, আঁর অউর গুষ্টি। এহন গুষ্টির টানে, আত্মীয়তার টানে ইমানরে ঝরাই দে দেড়িরে বউত বাঁআল অল আছে। অনরাত্তু হুঁশিয়ার থঅন ফরিবো দে। আমল যিক্কা যাইবো যক গই। আমলত ত্রুটি অইলে আল্লার হাছে তওবা গইল্লে আমল ইয়ান ফুরন অয়, আল্লায় চাইলে ইয়ান মাফ গরিত ফারে। কিন্তু ইমানত ত্রুটি অইলে হাম অইতো ন। আমলত ত্রুটি বেগ্গুনত আছে। ওবা, যেন আঁরা মৌলভী সাব, অনরা অতীব ভক্তি গরো। যে বয়ানি সাব আঁরার উগ্গা সুন্নি আলেম, ইবারে আঁরা মহব্বত গরি। কিন্তু অনরা হঅ চাই, আঁই কি ফাঁচ ওয়াক্ত নমাজ মসজিদত যাইয়েরে ফরিত ফারি না? আঁর হত নমাজ গাড়িয়ে ঘোড়ায় ন যার গই? যার গই। তো এতাল্লাই কি আঁই বেঈমান অই গেইয়ি নে? এই হতা ইয়ান হইতে, অর্থাৎ অনরাত্তু উগ্গা গাছ আছে ভিডাত। গাছুয়া অনে ফত্যেক বছর যদি ঠেলে ছাড়ো, আবার আলাই দিলে ঠেলে বাড়ে না ন বাড়ে? কিন্তু গাছুয়া হাডি ফেলাইলে আর ঠেল ফাইবা না? এতাল্লাই ইমান মানি গাছ, আমল মানি ঠেলে ফেলা। আমল বরবাদ অইত ফারে, ইমান হনদিন বরবাদ অইত ন। ইমান ইয়ান এন জিনিস, অনর উয়ারে আছে, অনরে টুরো, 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 70 টুরো গইল্লে, ইমান হনদিন কি অইতো ন? টুরো অইতো ন। আর যদি অনে বেকওয়াইশে টুকটুক উয়া লারো, অনর শরীল গুরা থাইবো, ইমান ইয়ান অনরে ফেলাইয়েরে যাইবো গই। ইমান ইয়ান অনরে ফেলাই। চাই অনে হালি এহন নবীর শানত বেয়াদবি গরি ফেলন চাই। ইমান থাইকতো ন। থাইবো না? তে এতাল্লাই আঁরা রাইতে দিনে হষ্ট গরি ফারা দিদ্দি, অ ভাই অল, ইমান মজবুত থাকো, আমল যদি গরিত ফারো, তইলে নূরুন আলা নূর, ইমান আর আমল দুনুয়ান থাইলে বেহেস্তত ক্লাস বউত উঅরগান ফাইবে। ইমান আমল দুনুয়ান থাইলে ক্লাস বউত উঅরগান। তো ইমান ছাড়া আমল গইল্লে হনো মূল্য নাই। এতাল্লাই অনরা চিহ্নিত গরন গই। আঁই আর নাম ধরি ধরি হ বছর হইয়ুম? 37 বছর হইলাম। হইতে হইতে আঁই বেগ্গুনর দুশমন অইলাম। তারফরও বেগ্গুন 99 জন যদি আঁর দুশমন অয়, আঁত্তু ভয় ন লাগে, যতক্ষণ আঁর খুদায় আঁর রসুলে দেইত ফারিবো। আচ্ছা, অনরা হন চাই, এই নবী কবরে কবরে যাই ন ফারে। এডিল্লা হতা হইলে ইতে নবীর প্রতি আস্থা বিশ্বাস আছে না? নবী যাইত ফারে দে ইয়ান দলিল হাদিস শরীফ যদি থাকে, তে কেন হইবো যাই ন ফারে বুলি? আঁই আর অনে যেত্তে মরি যাইয়ুম, আঁরে সুন্দর গরি গোসল দিয়াই, জানাজা ফরি, আঁরে দফন গরি দিলো। দফন গরি দেওয়ানোর ফরে কিছুক্ষণ বাদে সাইডে দুয়া ফেরেস্তা, 40 কদম গেলি গই বলে, দফন গরি দুয়া ফেরেস্তা আইবো কবরত। মালাকাতানে আসওয়াদানে আজরাকানে, দুয়া ফেরেস্তা আইবো দে, দুনুয়ার সুসিক্কা হালা এবং দুনুয়ার চোখ অইবো দে উরহুরির ডইল্লা লাল। অথচ ফেরেস্তা তো নূর, নূর হনোদিন হালা অয় না? ও বাবা, নূর হনোদিন হালা অয় না? তা আল্লায় ফেরেস্তা ইনর সুরত বদলি দিয়ে দে। তোরা যেত্তে ফরীক্ষা গইত্তে যাবি, তইলে ভয়ানক চেহারা লইয়েরে যাবি। তোরা একবার রং থাইবো দে হালা, কিছুক্ষণর লাই তোরা হালা রং ল, হালা রং কিছুক্ষণর লাই। তোরা চোখ দুনুয়া কিছুক্ষণর লাই লাল গর। তখন ইতারা যাইবো বলে। কবরত যাইয়েরে ফুছার লইবো দে, মান রাব্বুকা? অনে আর আঁই হইয়ুম দে বলে, লা আদরি। বউত কে এডিল্লা ন হইবো। হত সময় হইবো দে, লা আদরি। আঁই ন জানি। ওয়া মান নাবিয়্যুকা? লা আদরি। আঁই ন জানি। ওয়া মা দীনুকা? লা আদরি। আঁই ন জানি। তে ফেরেস্তা উগ্গা হদ্দে, আচ্ছা, এত ডামিশ কেনে কবরত আইয়্যে? তিন্না সুয়াল গইল্লে উগ্গারও জোয়াব দিত ন ফারে। এত ডামিশ তো কবরত আইত ন ফারে। তো হদ্দে ইয়া কেনে? হদ্দে লেখি দেও। দুনিয়ার 500 দিনে, কবরর একদিন। এইভাবে শাস্তি শুরু হোক, লেখি ফেলো, শাস্তি শুরু হোক। কিয়ামতর ফজর পর্যন্ত শাস্তি চলিবো। আর উগ্গা হদ্দে বা দুয়া দুই ন গইজ্জো। ইবার ডামিশ অইলে কি? ইবার নবীত্তু ডামিশ ন। ইবার নবী ইবা যদি ইত্তেরে কবরত আইয়ে, এই ডামিশে যদি নবী চিনি ফেলাইয়ে দে, এত্তে তো ফাঁস অই যাইবো। তই ফাঁস অই গেলে আঁরা কি যাম? আঁরা দুনোজনর বাতি ফাড়াই ফেলাইবো। ইবা ফাঁস অই গেলে কেন গরিবা? এন হইতে ন হইতে বলে, এই মইয়তর ডান ঢাকদি কি সুন্দর নুরানি ফুরুষ উগ্গা আইয়েরে হাজির অইয়ে। বড় গরি হঅ সুবহানাল্লাহ। উগ্গা নুরানি ফুরুষ বলে আইয়েরে হাজির অইয়ে। তই এলা ফেরেশতা অলে মইয়ত ইবারে বলে বোয়াইয়ে। এইছো, এতক্ষণ শোয়াত আছিল। এলা বোয়াইয়ে। বোয়াইয়েরে হদ্দে বা, তোঁয়াত্তে তিন্না সোয়াল গইজ্জি, তিনুয়াত মাঝে তুঁই ফেল গইজ্জো। তো এহন আর উগ্গা সোয়াল তোঁয়াল্লাই বাকি রাক্কি। খুব হোঁশ গিয়ান গরি হতাবা হইয়ো। যদি এই সোয়াল্লত তুঁই ফাস গরিত ফারো, তইলে কিয়ামত ফইজ্জন্ত লাই ফাস। আর এই সোয়াল্লত যদি তুঁই ফেল গরো, কিয়ামত ফইজ্জন্ত লাই নাস। চাই এক্কানা হোঁশ গরি হইয়ো তো, দ্রুত ন হইয়ো, হোঁশ গরি হইয়ো। এই এবেলা ফেরেশতায় ফুছার লর, ما كنت, আচ্ছা, এবারত উইন্যো। তারা ওয়াবি অলে দেখো, নবী কবরত ন আইয়ে, ফটো আইয়ে দে। এবারত উইন্যো। ফেরেশতায় হদ্দে, ما كنت تقول في هذا حق الرجل। এই রজুল মানে ফুরুষ। নবী হই ফেলাইলে তো ফরীক্ষা অইতো ন। কেনে রে? আর নবী তো ফুরুষ। ما كنت تقول في هذا حق الرجل। তোঁয়ার ডান ঢাকদি এই নুরানি ফুরুষ উগ্গা আইস্যে দে, ইবা হন এক্কানা হই ফেলো চাই, বুঝি সুঝি হইয়ো, যদি হইত ফাইজ্জো দে অয় ফাস, কিয়ামত ফইজ্জন্ত লাই ফাস, হইত ন ফাইল্লে কিয়ামত ফইজ্জন্ত লাই নাস। এন হইয়েরে দিয়ে ফরীক্ষা। এহন ইবা বলে আঁর নবী হুজুর চাই রইয়ে, মইয়ত ইবা। ইবার এডে রুহ দিবো তো এক্কান। ইয়ানর নাম অইলদে রুহে আয়েদি। দুনিয়ার গান দিতো ন। দুনিয়ার রুহ দিলে ইবা হইবো দে হডে, আঁই হডে আইস্যি দে রে। আতিক্কা ধাক্কা মারিবো দে, মেডি টেডি ফাডি উডি যাইবো গই। দুনিয়ার রুহ ইয়ান দিতো ন বলে। আরেক্কান রুহ দিবো দে, রুহে আয়েদি, যিয়ান দিয়েরে কবরর সাজাও বুঝিবো, কবরর মজাও বুঝিবো। তহন এই ব্যক্তি ইবা আঁর নবী হুজুর চাই রইয়ে, নবী বলে ইবা হুজুর চাই রইয়ে। সুবহানাল্লাহ। তই চোগো চোগো অইয়ে না ন অইয়ে? অইয়ে। তই আঁর রসুল ইবা অইলদে আঁরা অনরার সাক্ষী। ইয়ান কোরআন শরীফত আল্লায় হইয়ে, إنا أرسلناك شاهدا ومبشرا ونذيرا। বন্ধু, অনরে ফাটাই দি আঁই অনর উম্মতর সাক্ষী হিসাবে। অনে দুনিয়ার সাক্ষী, আখেরাতর সাক্ষী। অনে এতল্লা শাহেদ মানি ওই আঁরা যে রসুল হাজির নাজিরির দলিল দি, এই শাহেদ আয়াত ইবাত্তুন দি দি। শাহেদ মানি সাক্ষী, তই সাক্ষী কি দূরত আয় দে না ঘটনাস্থলত আয় দে? আঁই অদ্দে আঁর মৌলা সাব হইজ্জা বাজ্জি, চেয়ারম্যানর বিচারত গেইয়ি, ইমাম সাব হুজুর দেইক্যে, তই এরে সাক্ষী দিত ফারিবো। আচ্ছা, ইমাম সাব যদি আঁরা দুনোজনর ঘটনা ন দেখে, চেয়ারম্যানর কাছে সাক্ষী দিত ফারিবো না? এই, তা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে সমস্ত উম্মতর সাক্ষী নবী। তই আঁর নবী দেখেদ্দে, তেঁইর জীবনর হিস্টরি বেগ্গিন নবীর সামনে ভাসিয়েরে আইগিয়ে। ক্যাসেট চলিলে যেডিল্লা, নুরুন নবীর নবুয়তর এলামর সামনে অনর জীবনর সাক্ষী আইগিয়ে। অনে হন, অনে হন, হদে এই আজান দের, আজান দেতে যখন আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইতে, এই দুনু আঙ্গুল শরীফ তুলিয়েরে নবীর লাই চুমা খাইয়্যো দে, নবী দেখে না ন দেখে? দেখে না? না ন দেখে? বিলত্তুন ধানর ভার লইয়েরে আইস্তে লাইগ্গুন, ফুস মাইস্যে এত বড় বড় ধানর হোজা। মুয়াজ্জিনে যেঁত্তে আজান দের, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ শব্দ উনর উয়ারে উয়ারে অনত্তে মনে হদ্দে এক্কানা নবীরে চুমু হাইবাল্লাই। হোজারে এক ধাক্কা গরি হাঁদর উঅর লই আঙ্গুল দুনুয়া দিয়েরে ধানর ভার হাঁদর উঅর, আশেক উম্মতে চুমু দি ফেলাইয়ে। নারায়ে তাকবীর! নারায়ে রিসালাত! হায়াতুন নবী! জিন্দা নবী! হযরত হযরত আলী শাহ! নবী দেইক্যে না ন দেকে? আহা, চার দোয়ানত বই লইয়্যে, রিকশাত গরি যাইতে গেলে এডে এই আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইতে অনে যে চুমা হাইয়্যো, আঁর নবী দেইক্যে না ন দেকে? ইবা হল্লে, এই ব্যক্তি ইবা হন, হদ্দে মা, ইবা উইবা এরি, যিবা মিলাদুন নবীর মাস আইলে, এই ফারাইল্যা আরাইল্যা বেক্কুনরে ডাকি হদ্দে ভাইয়ন, ঘরো ঘরো তো উগ্গা উগ্গা গরু ঝরাই সম্ভব ন, অথচ ঘরো ঘরো ঝরন দরকার। সৈয়দনা ইসমাইলর কোরবানি যদি ঘরে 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 বেগ্গুনে গরদ্দে অয়, তাইলে আঁর নূর নবীর উরুস ঘরে ঘরে গরন দরকার ন? আচ্ছা, ঘরে ঘরে তো গরি ন ফারির। ফারার সমাজর সর্দারে, মসজিদর সভাপতি, বেগ্গুনরে ডাকি হইলদে ভাই, চলো আঁরা উগ্গা মইজ্জা হরাই, দুয়া মইজ্জা হরাই, আঁরা মিলাদুন নবীর গইজ্জুম, এলা ঘরে ঘরে তবরক দিয়ুম, মিলাদ কিয়াম, দুরুদ সালাম, জিকির আজকার, খতমে কুরআন, খতমে গাউসিয়া ফরাইয়ুম। এড়িল্যা গরি মিলাদুন নবীর মাসরে তাজিম গইজ্জো যে, এইয়ান আঁর নবী দেইক্যে না ন দেকে? আইরে গাড়ি ঘোড়া সাজাইয়েরে, গাড়ি ঘোড়া সাজাইয়েরে, এই সবসে আলা ওয়ালা হামারা নবী, সবসে বালা ওয়ালা হামারা নবী হই হই চট্টগ্রাম শহরত যাই জুলুস গইজ্জো যে, কাঠিরহাটত জুলুস গইজ্জো দে, আঁর নবী দেইক্যে না ন দেকে? এড়িল্যা হাটে বাজারে হনঅ উগ্গা মাইনষে নবীর বদনাই গরের, অনে বক গরি বক এক্কা লই থিয়াই গেইয়্যো। হদ্দে চাই, আবার আঁর নবীর বদনাই গইত্তো, আঁই এক্কো বাড়ি তোরে ফাড়ি ফেলাইয়্যুম। তুই আঁর মা বাফরে গাইল দিলেও আঁই আর গুস্সা অইতাম ন, কিন্তু আঁর নুরুন নবীরে গাইল দিলে আঁই ফাড়ি ফেলাইয়্যুম। এড়িল্যা ফাঁসাফাঁসি গইজ্জো দে, ইয়ান নবী দেইক্যে না ন দেকে? এতাল্লা আঁর নবী হদ্দে উম্মত, তোঁয়ার ডইল্যা সোয়াইগ্যা উম্মত, আল্লাহু রব্বি, মুহাম্মদ নবী হইত ন ফাইল্যো, মন দিনুকা হইত ন ফাইল্যো, মা দিনুকা হইত ন ফাইল্যো। তুঁই তো আঁর আশেক, তুঁই তো ইমানদার, তুঁই আমলর ডামিশ অইলেও ইমানর মাঝে ডামিশ ন। সুতরাং আঁই নুরুন নবীয়ে তোঁয়ারে আজিয়া দয়া গইজ্জুম কিয়া? ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত তোঁয়ারে বেহেস্তত দঅন, ইয়ান আঁই নবীর লাই ওয়াজিব। কবরর ভুতরে তুঁই আঁরে চিনিবাল্লাই তৌফিক দঅন, ইয়ান আঁই নবীর লাই ওয়াজিব। তহন বলে নুরুন নবীর নুরানি নজরগান যেত্তে অনর ব্রেইনত ফইজ্জে, এই ব্রেইন ইয়ান বলে নূর অই গেইয়ে। এহন জীবনত আলহামদু শুদ্ধ গরি হইত ন ফারেদে, কুলহুয়াল্লাহ শুদ্ধ গরি হইত ন ফারেদে, আসসালামু আলাইকুম শুদ্ধ গরি হইত ন জানেদে, এই মানুষর জবান ইয়ান বলে আরবি জবান অই গেইয়ে। ইবা হদ্দে, এই ফেরেশতা, এই ফেরেশতা। হাজার রজুলু নবিয়্যুনা, হাজার রজুলু নবিয়্যুনা মুহাম্মাদুর রাসূলুল্লাহ হইতে কবরর ভুতরে চুমা হাই ফেলার বুলি হদ্দে। অভ্যাস অই গেইয়ে দে, অভ্যাস। এনে বলে নবী বক্কর গরি বুগত লই বেড়াই ধরিয়েরে ডাক দি হদ্দে, ফেরেশতা, আর ন জ্বালাইস, তোরা আর ন জ্বালাইস। উম্মত আঁরে চিনি ফেলাইয়ে দে দেইক্কস না, আর ন জ্বালাইস। এবেলা আঁরে যেত্তে আঁর উম্মতে চিনি ফেলাইয়ে কবরত, এবেলা কবরর ভুতরে কি রেজাল্ট দিবি, কি ফুরস্কার দিবি, ইয়ান এহন দি ফেলা। আঁর উপস্থিতিত দঅন ফরিবো, আঁই চালি গিয়ে দিলে হাম অইতো ন। বড় গরি হঅ, সুবহানাল্লাহ। এলা হঅ, উম্মত হারে হঅ? তহন বলে একদল ফেরেশতা আইয়েরে হইবো দে, কবর ইবা মোড়া গরো, কবর ইবারে মোড়া গরো। তো মোড়া গইত্তো যাইয়েরে হতন মোড়া গইজ্জে হইত ফারো নি? 70 যিরাআ, 70 গজ মোটা গরি ফেলাইয়ে বলে। কবর ইবারে দিয়্যে দে 1.5 আত, অনর নজরত 1.5 আত, আল্লাহর মধ্যে কবর ইবারে 70 গজ মোটা গরি ফেলাইয়ে। ইক্কে 70 গজ, আবার ইক্কেও 70 গজ। তইলে 40 হাত বাই 40 হাত, 40 হাত বাই, এডে হনো ডঁর মাইনষর ঘরত 40 হাত বাই 40 হাত ন থাকে। আঁই ইত্রে ঘুম গেইয়ি দে ঘর ইয়ান ডঁর আছে, ইয়ান দিয়া। তে ওইয়ান হইতাম চাইদ্দে, 40 হাত বাই 40 হাত কবর মোটা গরি ফেলি। এবেলা ফেরেস্তার দল ইবা বাদ ফইজ্জে, আর উগ্গা দল আইস্যে ফেরেস্তার দল, নিত্য নতুন ফেরেস্তা। আইয়েরে হদে, কবর ইবারে সুন্দর গরিয়েরে সজ্জিত গরি ফেলো, জবরজদ ফাত্তর দি, মরমর ফাত্তর দি, ইয়াকুত ফাত্তর দিয়েরে কবর ইবারে টাইলস গরি ফেলো, সজ্জিত গরি দিয়া। এই ফাত্তর ইন দিয়েরে কবররে বলে সাজাই ফেলাইলু, টাইলস গরি ফেলাইলু কবররে, বড় গরি হঅ, সুবহানাল্লাহ। আরেক দল ফেরেস্তা আইস্যে। আইয়েরে হদ্দে, কবর ইবার মইধ্যে, ইয়ান যেত্তে বেহেস্তর নকশা গেইয়ে, তে এক্কান বেহেস্তর মইধ্যে কি কি নিয়ামতর দরকার, নিয়ামত ইন ইবারে এডে দান গরি দঅ। নিয়ামত ইন দিয়নর ফর, এলা হইবো দে, ইয়া রাসূলুল্লাহ, অনর উম্মতরে বেহেস্ত সাজাই দি, এবেলা অনর উম্মতরে কি হইয়ুম? হদ্দে তোরা হঅ না। তে হদ্দে নাম, মেশকাতর হাদিস, নাম কানামাতিল আরুস। ও, অনর বেহেস্ত ইয়ানত অনে ঘুম যঅ। হডিল্লা ঘুম যাইবা? হদে, অনরে নতুন শাদি গরাইয়িল দে, অনে ফইল্লার দিন বিবির কামরাত গেইলে দে, অনরাত্তে যেডিল্লা আনন্দ লাইগ্যে, এডিল্লা আনন্দর সহিত বেহেস্ত ইয়ানত ঘুম যঅ। নাম কানামাতিল আরুস। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ বেহেস্তর খুশখবর ই দিতো হইয়্যে, আবার দোজখর ডরও লাগাইতো হইয়্যে। কেন? হয় না? তো আয়াত না? ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা। বন্ধু, অন উম্মতর সাক্ষী এবং অন বেহেস্তর খুশখবর ইদা, দোজখর ভয় লাগো। তে এগোরে ভয় লাগাইলি, বেহেস্তর খুশখবর ইদা অইতো না। তই না, লাফে লোয়া বইবো, আর লাফে ফলা না বয়। অনরে ইত্তে 1000 টিয়া দিম বুলি হইলে গাছ উগ্গা হাঁদত লই ফেলিবে। কিছু ন দিলে গাছ ইবা লইবে না। সাইদি, ওবালা ঘুম যঅ। তে ইবা হদ্দে, ওবা, আঁই নবী চিন্নি দে। তুঁয়ারা আঁরে ফুরস্কার দিয়ো। ইয়ান কি? ইয়ান অইলদে এক্কান বেহেস্ত। তো বেহেস্ত ইয়ান আঁই কিনি ন চাইয়ুম না, হন বেহেস্তত আঁই ইসরাফিলে ফুঁ দেওন ফইজ্জন্ত দিন হাডাইয়ুম। আঁই বেহেস্ত ইয়ান এক্কানা ন চাইয়ুম না? আঁরে বেহেস্ত চাইবার সুযোগ দিয়ো। অনে আঁত্তে ঘুম আইলে ঘুম যাইয়ুম। তুঁয়ারার গাই তুঁয়ারা যঅ গই। তখন বলে বেহেস্ত ইয়ান এ কোনাত্তুন বেড়াতে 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 ও কোনাত গেইয়্যে। এ কোনাত্তুন বেড়াতে বেড়াতে ও কোনাত, এ কোনাত্তুন বেড়াতে বেড়াতে এ কোনাত, এ কোনাত্তুন বেড়াতে বেড়াতে এ কোনাত আইস্যি মাত্তর ইসরাফিলে ফুঁ দি ফেলাইয়্যে, বড় গরি হঅ, সুবহানাল্লাহ। লক্ষ লক্ষ কোটি কোটি বছর কবরর ভুতর বেহেস্ত পরিদর্শন গইত্যে গইত্যে ইসরাফিলে ফুঁ দি ফেলাইয়্যে। আর আঁরা বাদ দি কাঁদিদ্দি, মারে মা, আঁর বাফর কবরত বিরাট উগ্গা গাছ উইট্যে, অবুক গাছর বরে আঁর বাফরে চিবি ধইজ্যে, অবুক আঁর বাফর কবরত বর্ষাকালে ফানি গলি গেইয়্যে, অবুক আঁর বাফর কবরত 91 তুয়ানর ফানি গলইয়্যে। আঁরা বাদ দিন কাঁদি কাঁদি বেল্লা জিয়ারত গরাইনি। আল্লাহ ইবার কাম এত বেশি গইজ্যে যে, ইবারে যে বেহেস্ত দিয়ে, ইবা বলে বেহেস্ত পরিদর্শন গইত্যে গইত্যে, ইবার ইসরাফিলে ফুঁ দি ফেলাইয়্যে। হদে আর কিয়ার, আর কিয়ার কবরত, উনো। যেত্তে বেহেস্ত দিয়ে, বেহেস্ত দনর ওয়ারে ওয়ারে সাইদি ঘুমাইছে, ইবা বলে ঘুম গেইয়্যে। এই যে বিভিন্ন রকমর রেওয়ায়েত, ইবা বলে ঘুম গেইয়্যে। এক্কিনি এক্কিনি ঘুম আইস্যে। কি সুন্দর মাইয়াফোয়া উগ্গা আইয়েরে, ইবারে বুইজ্জল চাই ধরিয়েরে এনে এসকা দিয়ে। বুইজ্জল, বুইজ্জল চাই ধরি যেত্তে এসকা দিয়ে। কিরে বা মাইয়াফোয়া, তুই হত্তুন আইস্যস? তুই তো খুব বেগানা মাইয়াফোয়া। অবুক, আঁই দুনিয়ার মইধ্যে কোনোদিন বেগানা মাইয়াফোয়া যেন ন চাই। অবুক, সরি যঅ, ওবা, সরি যঅ। আঁর জোহর নমাজর টাইম যার গই ওবা। ওই জোহর নমাজ বাজার গেইয়্যে দে হোদা, আঁর বুড়ো। এডে আতিক্কা তরকারি বেচের বা কিছু বেচের দে। এডে আতিক্কা নমাজর টাইম অইয়েরে ইন ফেলাই দিয়ে দে মসজিদত। ও, এডিলে। ওবা, সরো বা। আঁর জোহর নামাজর টাইম যার গই। সরো বা, আঁর আসর নামাজর টাইম যার গই। এডিলে দুয়া দুই গইজ্জে দে হদে ন আছে। মাইয়াফুয়া ইবা বলে বেলা আত চাই ধরি ফেলি। এতন ধইজ্জে দে ঠেং চাই, ইয়া ধরি ফেলি কি চাই? আত চাই ধরি হদে, নামাজর লাই ন দুইজ্জো। যা ফরন আছে দুনিয়াত ফরি আইস্যো। তই এলা তোঁয়ারে ফুরস্কার দিতাম আইস্যি দে, ফুরস্কার গন ন লইবা না? কি ফুরস্কার? হদে এই চঅ, কি সুন্দর তোঁয়ার লাই ফুলর মালা আন্নি দি। ফুলর মালা ইবা কিয়র? এই যে ফুতিগুলো ছাড়া, আঁরা গুরা থাকতে সন্দুকর মইধ্যে ফুতিগুলো ইন দেক্কি। আঁর মা, এক্কানা ওই ফোয়াকালো সদর বদর, এডে ছাডত উডি ইয়ান তোয়াইতাম, ইয়ান তোয়াইতাম। তে এডে ফুতিগুলো ছাড়া উগ্গো ফাই। তা আঁর মা হদে, আঁই হইদে মা ইবা কি? হদে ফুতি ইন তোর দাদির আমলর ফুতিগুলো ছাড়া। হদে ইন কিল্লাই? হদে তেরে মাইয়াফুয়া ইন ব্যবহার গইত্তো। এই বিয়া শাদির সময় ফুতি ইন ব্যবহার গইত্তো। ফুতিগুলো। আর এক রকমর গুলো রং, আঁই এদুন দেক্কিলাম আঁর সন্দুক। আজকাল সন্দুক আছে না? খুব সুন্দর ফুতিগুলো। আল্লায় জানে কি দি বানাইয়্যে ভাই, এক এক রঙর। এই যারা বুড়া বুড়ি অলে দেক্কি তারা তো বুঝলো। হেডিল্লে ফুতিগুলো ছাড়া দি এক ফুলর মালা সাজাই আইন্যে দে, গলাত দিলে নাভি পর্যন্ত আইবো। ইবা অনর লাই লই আইস্যি। হদে আইচ্ছা দিয়ো। গলা ফুলর মালা ইবা দিয়র, চট গরি ছিঁড়িয়েরে বলে আরা কবর অইয়্যে। কবরর মাঝে ফুলর মালা ইবা ছিঁড়ি গেইয়্যে বলে। এতে তোয়ার। এনগরি এনগরি তোয়ার। মাইয়াফুয়া ইবা তোয়ার মূল্যবান জিনিস ছিঁড়ি গেইয়্যে, তোয়াই লই ফেলাই দেরি। মাইয়াফুয়া ইবা তোয়ার, মরদফুয়া ইবা তোয়ার। ইয়ান দে এক্কান কথা বেয়াদবি ন ধইজ্জো। ফুরুষর পাশে যদি সুন্দরী মহিলা থাকে, ফুরুষ অলত্তে মনে মনে অইলেও এক্কান আনন্দ জাগে, ঠিক না বেঠিক? ফুরুষ অলর পাশে সুন্দরী মহিলা থাকিলে এক্কান মনে মনে অইলেও আনন্দ জাগে। এই আনন্দর ভিতর দি দুনোজনর ফুলর মালা তোয়াতে তোয়াতে ইসরাফিলে ফুঁ দি ফেলাইয়্যে। আইজো ফুলর মালা তোয়া শেষ ন অয়, এখনো ফুলর মালা তোয়া শেষ ন অয়। ইসরাফিলে ফুঁ দি ফেলাইয়্যে, এই আরামর সহিত দিন গেইয়্যে গই। হদে বা মাইয়াফুয়া ইবা হন, কবরর মইধ্যে এতিন শান্তি দিতো গেইয়্যে দে। হদে এই মাইয়াফুয়া ইবা হন জানো দে, ইবা ফাঁচ ওয়াক্তর নামাজ, ফজরর নামাজ, জোহরর নামাজ, আসরর নামাজ, এশা, মগরিবর নামাজ, এশারর নামাজ, ইন বেগ্গিনরে আল্লায় উগ্গো সুন্দরী মহিলা সাজাইয়েরে কবরত ফাটাইয়্যে দে, তোঁয়ারে সান্ত্বনা দিবাল্লাই।